ผู้ใดอยากพ้นจากกรรม อยากพ้นจากห่วงแห่งกรรม ก็พยายามอย่าทำกรรม กรรมตัวนี้เป็นกรรมตัวใน เป็นเจตนา เป็นตัวกรรม ก็คือความคิดนั่นเอง บ่อยากมาเกิดกับไผอีกแล้ว บ่อยากยุ่งเกี่ยวกับไผ บ่อยากได้ บ่อยากเป็นหยังอีกแล้ว พยายามควบคุมความคิดเจ้าของเองล่ะ ความคิดนั่นแหละ คือกรรม ความคิด จิตเจตนานั่นแหละ เป็นตัวกรรม เทคนิคมัน หรือว่าเป้าหมายมันมีอยู่บ่ได้ยาก บ่ได้มาก ที่พวกเฮามองข้าม แค่ควบคุมความคิด บ่ไปกระทำกรรมร่วมกับไผ อยู่เพียงแค่ลมหายใจนั่นแหละ ทุกคนมีความเป็นอยู่โดยกรรม คือการกระทำทางใจเฮา เมื่อมีการกระทำทางใจ การคิดว่าอยากให้ได้แบบนั้น อยากให้เป็นแบบนี้ ตามสิ่งที่ยึด หรือเอิ้นว่าตัณหาและอุปาทาน ตามสิ่งที่คิดนะ คิดไปแล้วก็เว้าไปแบบนั้น แล้วกระทำทางกายแบบนั้น เฮาบ่อยากมาเกิด บ่มายุ่ง เพราะเฮาฮู้แล้ว ทุกข์ก็เกิดจากขึ้นความคิดที่มันบ่ได้ดังใจ สุขก็เกิดขึ้นจากความคิดกับการกระทำที่มันได้ดังใจ นี่สองอารมณ์ อารมณ์พอใจกับอารมณ์บ่พอใจ แต่ผู้ใดอยากละกรรมเก่าได้ พยายามอยู่กับลมหายใจ อย่าไปคิดถึงผู้อื่น คิดถึงผู้อื่น เรื่องของผู้อื่น การกระทำคำพูดของบุคคลผู้อื่นนี่ ที่เฮาบ่ได้ไปสมรู้ร่วมคิดกับเขา หรือเฮาบ่ได้นำสิ่งที่เขาพูด เขาคิด เขาแสดงออกมากับเฮานั่น หมายถึงว่ากรรมตัวนั้นก็ถูกตัดออกไปแล้ว ที่ว่าอยากพ้นจากกรรมเก่า ก็อย่านำเรื่องเก่าๆ มาคิด แล้วก็อยากพ้นจากทุกสิ่งทุกอย่างเลย ก็ให้อยู่กับตัวเองให้เป็น ลมหายใจเจ้าของกับตัวเองก็เลย มันพ้นได้จริงๆ เด้ เฮาบ่คิดถึงไผเลย เฮาบ่ห่วงไผ เฮาบ่ฮักไผ เฮาบ่ซังไผ แต่บ่คิดก็บ่มีความห่วง ก็บ่มีความฮัก ก็บ่มีความซังหั่นตั๊ว ก็บ่มีความปรารถนาอยากไปร่วมหยัง อันนั้นมันปรารถนาอยากไปร่วมหรือบ่อยากไปร่วมก็ซ่างเด้ ถ้าคิดเข้ามาล่ะ เห็นเขา โอ้ย อีนี่เป็นตาซัง บักนี่เป็นตาซัง แบบนั้นแบบนี้ นั่น สร้างกรรมให้แก่ตนล่ะ นั่นแหละ บ่แม่นผู้อื่นสร้าง เจ้าของสร้าง สร้าง คิด ปรุงแต่ง อยากให้เขาเป็นแบบนั้น อยากให้เขาได้แบบนั้น ตามใจที่ตัวเองอยากให้เป็น นั่นแหละเอิ้นว่าอุปาทานก็ดี เกิดอารมณ์บ่พอใจกับพอใจในเจ้าของคือเด้ ทั้งเบิดอาสวะแปลว่าอารมณ์ที่ยังข้องอยู่ นี่เพิ่นเว้ารวมใหญ่ไว้ อาสวะขยะ อารมณ์ที่ยังข้องอยู่ ขยะก็คือของถิ่ม แต่ว่าเฮาบ่ยอมถิ่มมัน เอิ้นอาสวะ นั่นแหละ อารัมมณามาจากอารมณ์นั่นแหละ สวะนี่เป็นของทิ้ง ของเน่า ของเสีย ขยะนี่คือทิ้งไป แต่ว่าเฮาบ่ถิ่มมัน พวกเฮามันเกี่ยวข้องอยู่กับอารมณ์ที่พอใจกับบ่พอใจ หันเข้ามาสู่หัวใจมันโลด ทุกอย่างเกิดจากจิต แต่จิตบ่คิดบ่นึก ความรู้สึกพอใจกับบ่พอใจก็เกิดบ่ได้ตั๊ว ที่พวกเฮาเวียนว่ายตายเกิด มาเห็นกัน มาพบพ้อกัน เพราะกรรมร่วมกันนั่นแหละ กรรมร่วมกัน สิเป็นกุศลกรรมตอนนี้ อกุศลกรรมก็อาจสิมีในภายหลัง ก็เป็นไปได้ทั้งนั้น ตอนนี้เฮาทำกุศลกรรมร่วมกัน เป็นศูนย์รวม ในมีผู้นำผู้ใดผู้หนึ่ง ว่าเฮาแสวงหาสถานที่ที่ว่าเจ้าของอยู่สบายได้ในการฝึกหัดปฏิบัติ เลยมามีการกระทำร่วมกันตอนนี้ เมื่อได้หม่องอยู่ ได้หม่องพัก เป็นที่สบายตัวเองในการเบิ่งความคิดเจ้าของ รู้เห็น สังเกตความคิดเจ้าของ เพื่อบ่ให้มันคิดไปยุ่งกับผู้อื่น บ่ให้มันไปผูกพันหวังผลกับผู้อื่น ก็เลยต้องให้อยู่กับลมหายใจนั่นแหละ แต่ว่าการกระทำร่วมกันนั้น ให้มันเหลือเฉพาะกายกับวาจา แต่ว่าเป็นไปเพื่อประโยชน์ ประโยชน์นี่เป็นประโยชน์ผู้อื่นเท่านั้น บ่แม่นประโยชน์ตน นั่นแหละ คือเอาเฉพาะตนไผตนมันเลย เวลาเฮาอยู่ผู้เดียว เฮาก็อยู่แต่เฮาดอก ควบคุมความคิดเอาไว้ ลมหายใจเฮานั่นแหละ อยู่กับลมเข้าลมออก บ่ไปคิดเรื่องของผู้นั้นผู้นี้ มาปรุงมาแต่งให้มันได้ดังใจ บ่ไปคิด นั่นแหละ มันก็เป็นการละแล้ว การละคือการบ่นำสิ่งต่างๆ เรื่องของบุคคลอื่นต่างๆ บ่ว่าบุญ บ่ว่าบาป เข้ามาคิด เขาทำดีกะเสย คือบ่คิด เขาทำเลวกะเสย กะคือบ่คิด มันก็บ่ต้องเอาจักอย่างนั่นตั๊ว บ่คิดหยังจักอย่าง มันก็บ่ร่วมกับไผอีกดอก จั่งว่า ให้เฮาอยู่กับความว่างให้เป็น อยู่กับสุญญตาให้เป็น อยู่โดยขาดจากความเป็นอัตตา ความเป็นตัวตน อยู่โดยบ่มีความรู้สึก นั่นแหละเรียกว่าอัตตาตัวตน ก็คือความรู้สึกนั่นแหละ อยู่โดยบ่มีความรู้สึกว่าอิหยังจักอย่าง นั่นก็เป็นสุญญตา ขาดจากความเป็นตัวตน เอาลมนั่นแหละเป็นเครื่องอยู่ สิภาวนาแบบใด สิฝึกปฏิบัติแบบใดก็ซ่าง มันก็มาโตนี้คือเก่า จะสิมีประสบการณ์มากมาย ฤทธิ์เดชดำดินบินบน หรือรู้เห็นสวรรค์นรก พวกผี พวกภพภูมิต่างๆ ได้มากปานใดก็ซ่าง ถ้าบ่ละออกจากอารมณ์ทั้งหลายเหล่านี้ ถ้ายังมีอารมณ์พอใจและบ่พอใจนั่น ก็เกิดคือเก่า นั่นแหละ ถ้าบ่อยากเกิดก็ต้องบ่ให้มันมีอารมณ์ อย่าให้อารมณ์เกิด เกิดบ่ได้ ถ้าบ่มีอารมณ์หรอก ก่อนที่มีอารมณ์พอใจและบ่พอใจ เกิดจากการคิดนิดหนึ่งเด้ ผู้นั้นเป็นตาฮักเด้นี่ นั่น หาวิธีอยากเข้าไปล่ะ ไปคุยไปเว้า แต่วันสำเร็จแต่ตอนใจเฮาคิดแล้ว อยากได้เขาเป็นเมีย อยากได้เขาเป็นนั่นเป็นนี่ อยากได้เขาเป็นผัว อยากได้เขาเป็นนั่นเป็นนี่ นี่ มันปรุงแต่งนึกเข้ามาแล้ว ในขณะที่คิดย่อมมีอารมณ์ปะปนไปอยู่แล้วล่ะ นั่นแหละคือ นี่คือกรรมสำเร็จ เอาโตหัวใจมันโลดเด้อ ทุกสิ่งทุกอย่างเกิดขึ้นจากจิต จิตเป็นผู้คิด ผู้นึก ผู้ปรุงแต่งแสวงหา แล้วก็เป็นผู้สั่งสมพร้อม นั่นแหละ แต่ว่าธรรมะ ถ้าเราได้ยินได้ฟังแล้ว ก็ต้องเอาจิตนั่นแหละ เป็นผู้สะสางความคิดนึกปรุงแต่ง ในความอยากได้อยากดี จะมีเป็นท่า บ่มีความอยากได้ดี มีเป็นอิหยังแล้ว นี่คือความสรุป ถ้าบ่มี เห็นบ่นี่ ก็มีชัยชนะไปครึ่งหนึ่งละ ว่าถ้าบ่มีความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น เหลือแต่การกระทบในปัจจุบันเท่านั้นแหละ ปัจจุบันคือหยัง สติคือหยัง นั่นแหละ ปัจจุบันคือลมหายใจนี่แหละ สติก็คือลมหายใจนี่แหละ เฮาพยายามที่บ่นำสิ่งต่างๆ เข้ามาคิดมานึก ความรู้สึกเกิดบ่ได้นะ มันก็ดับตั๊ว ที่พวกเฮาบ่ยอมไปนิพพานจักเทื่อ บ่ถึงนิพพานจักเทื่อ เพราะว่ามันมีแต่ความอยาก แม้กระทั่งอยากนิพพาน ก็ต้องได้วาง จักว่าล่ะ อยากเป็นนั่นได้นี่ อยากเป็นอรหันต์ อยากไปนิพพานก็ต้องวางเหมือนกัน เพราะนิพพานเป็นความว่างนะ บ่แม่นว่ามันบ่มี มันมีอยู่ แต่ว่ามันบ่มีเป็นลักษณะว่าเป็นบ้านเป็นเมืองเด้ มันมีในใจเฮานี่แหละ มันมีความว่าง มันก็รู้ซื่อๆ เห็นความว่างก็เห็นในเจ้าของเองล่ะ สิ่งเหล่านี้ผู้ใดเข้าไปถึงสัมผัสแล้ว มันบ่สงสัย แต่ว่าอธิบายให้ฟัง เพื่อให้เกิดว่ามันมีซื่อๆ ดอก มีอยู่ เหมือนอากาศนี่แหละ ถ้าเฮาว่ามันมีอยู่ แต่ว่าเฮาคือบ่เห็นนี่นะ แต่ว่ามันก็มีอยู่นี่ อากาศบ่แม่นรูปร่าง บ่แม่นตัวตน นี่ อากาศที่เฮาหายใจอยู่นี่ ผู้ใดว่ามันบ่มี มันมีอยู่ เอ้า ก็บอกลักษณะท่าทางเบิ่งดูนี่ ก็ว่า เอ้า สิบอกได้บ่ ก็มันว่าง นั่นแหละ พยายามความคิดให้ว่าง ตามธรรมดาแล้ว จิตมันก็มีหน้าที่คิด ปรุงแต่งแสวงหานั่นเอง แล้วก็สั่งสมเรื่องนั้นเรื่องนี้ ดีมั่งร้ายมั่ง นั่นแหละ ถ้าอยากพ้นก็ต้องพยายามละความคิดเจ้าของให้เป็น อยู่กับลมหายใจนั่นแหละ วิธีละมันก็ดี ทุกชีวิตทุกคนเกิดมา เกิดเป็นคนยากจน ก็เพราะว่าการกระทำทางใจเจ้าของก็เป็นผู้ปรุงแต่งก่อน ทางกายและวาจาก็ตามมา ก็เกิดเป็นกรรม เพราะวางบ่เป็น ทุกข์ก็เกิดเป็นคนยากจน เกิดเป็นคนรวย ก็ล้วนแล้วเกิดขึ้นจากกรรม คือการกระทำทางใจก่อนเบิด จากการคิดเบิด ได้เป็นเจ้าฟ้ามหากษัตริย์ พระราชาต่างๆ ก็เพราะกรรมเจ้าของเฮ็ดเองจั่งได้เป็น ได้เป็นคนแขนขาขาด เป็นคนหูหนวก เป็นคนตาบอด ง่อยเปี้ยเสียขา มันจะบ่มีไผอยากเป็น แต่กรรมเจ้าของนั่นแหละ เป็นผู้สร้างผู้ทำมา จึงได้เป็น เป็นหมา เป็นเป็ด เป็นไก่ ทุกสัตว์ทุกชนิด ล้วนแล้วแต่เกิดจากกรรมของเจ้าของ คือกระทำทางใจก่อนเด้ แต่เฮาสิตัดต้นเหตุผลกรรมอิหยังต่างๆ ออก คือตัดที่ใจนั่นแหละ ความคิด พยายามเอาความคิดอยู่กับลมให้มันมากๆ แต่เฮาอยู่กับความว่างได้แล้ว นั่นแหละ เพิ่นเอิ้นว่าปรมังสุขัง ความสงบอย่างยิ่ง คนเฮามันต้องการสัมผัส เพิ่นเลยว่านิพพานังปรมังสุขัง คือความสุข แต่เฮาสิเอาแต่ความสุขทางโลกไปเปรียบเทียบเด้ มีความสุขจากการได้กินอิ่มนอนหลับ มีความสุขจากการได้นอนที่นิ่มๆ นุ่มๆ แบบจั่งซี้ คนเฮาสิไปเปรียบเอาจั่งซั้น นั่นแหละ ตัวนิพพานมันบ่อาจสามารถสิมีแนวเปรียบได้ เพิ่นก็เลยเอาแค่นั้นล่ะ นิพพานังปรมัง เป็นปรมัตถะแล้ว บ่มีหยังเปรียบเปรยได้อีกแล้ว เลยเอิ้นสุขังก็ว่าไป ความสงบอย่างยิ่ง ความสงบที่ปราศจากสิ่งทั้งหลายทั้งปวงอันเป็นรูปรสกลิ่นเสียง แล้วเอิ้นนิพพานังปรมังสุขัง มันเป็นของว่าง เป็นธรรมธาตุ ขาดจากความมีตัวตน ขาดจากความคิดนึกปรุงแต่งแล้วนะ พอละ